진무로 정념 아아 미루다 오오오오오오 옥주 창생은다 만민시주님 내 이내 말씀을 들어보세 일반세상에 다나오는 득을 낳아 남녀노소가 있지를 마소 권명절이 아파 경이로구나 권명절 내 웅중 경이로다 우리 부모 나비실제 해길 정성이며 산천 기도라 명사 안 대차를 다니시며 앵과 정성을 다 들이시니 힘든 남길 꺾어지며 공든 탑이 무너지라 지성이면 감천이라 부모님 전 들은 알자 석과 세존 공덕으로 아버님 전 뼈를 빌고 어머님 전 살을 빌어 제성억님 전의 복을 빌고 칠성님 전 명을 빌어 열달 배설한 후 이 세상에 생겨 나하니 우리 부모 날길이자 겨울이면 추울새라 여름이면 더울새라 청금주어 망금주어 나를 꽃게 길러가 어려서 넌 저럴 몰라 어려서 넌 저럴 몰라 부모은 공을 갚을 소냐 다섯하니 어리로다 여래 다섯 대장부라 인간 칠십 고래기어 팔십 작년 구십 백세를 산다 해도 달로 더불어 노나면은 일천하고 이백달의 날로 더불어 노나면은 삼만육천이래 삼만육천이래 병든 날과 잠든 날이며 걱정 근심 타재하면 단사시벌 못사는 인생 어느 하가 부모은 공 갚을 소냐 청춘가고 백발원이 애달고도 슬프도다 인간공노은 이간음이 막아내며 춘초연년 녹이나왕 소는 귀불고 초로같은 우리 인생 한번 아차 돌아가면 다시 오기 어려워라 어제 오날 성턴이 저녁내로 병이 들어 신락같이 가는 몸에 태상같은 병이 들어 우르나니 어머니 찬눈이 냉수로다 인삼녹용 약을 쓴 들약 교염이 이슬소며 맹임풀로 불경한다 성덕인들이 불소냐 청춘이 가고 백발이 올 줄 알았으면 심리 밖에다 가시성이나 쌓을고 세상 천지 동포님네 애심곡을 허수 말고 부모님께 교도하며 할 일을 합시다 나의 나네 별의 열 사십소사 고사남 고사남 고사남